여기 벌마셔 하나 기 벌마셔 하나 니 버래 이타니에디 쿠리니에데도 마디기 기디안노니 आरती बर्मा जो सारे जाके तो सारों दूर आना तो बर्मा में देखा धन्यवाद समोर कानून दिया अरे शांति के लिए नोते आना देखिए जुलूम मेरे जुलूम बाजू पर आ रहा काली भी माइल आई और तक कहते तक अरे नोते 방글라데시 남쪽 끝에 위치한 테크나프. 국경 지역인 이곳에서 미얀마와 방글라데시 사이를 흐르고 있는 나프강을 마주하게 됩니다. 중국, 인도, 태국과 같이 미얀마의 국경으로 접해 있는 방글라데시의 남쪽 지방. 나프강을 사이에 두고 미얀마와 접해 있는 이 방글라데시의 국경 지역에선 미얀마 난민들의 탈주 행렬이 끊이질 않고 있습니다. 방글라데시 국경 지역인 우키야 마을에 위치한 한 난민 캠프를 찾았습니다. 이 캠프가 세워진 지난 92년 이후 모두 7천여 명의 미얀마 난민들이 이 캠프 안에서 생활하고 있습니다. 취재팀이 난민 캠프를 방문한 이날 마침 일주일에 한 번 있는 배급이 한창이었습니다. এটা হচ্ছে আপনার ওই দা আছে না ওই গমের এবং ধানের টুসি আছে না ওগুলো দিয়ে মেশিনে ঢুকাইয়ে তারপরে ওই লাগুড়ি বানায় আর কি রাইস প্রতি বছর আছে 20 কেজি করি রান্নার জন্য 난민들이 줄지어선 이곳은 캠프의 식량 배급소. 일주일에 한 번 며칠치 먹거리를 한꺼번에 나눠주는 배급날이 되면 식량 배급소 안은 정해진 할당량을 먼저 받아가려는 난민들로 북새통을 이룹니다. 이곳에서 배급되는 곡식은 밀가루와 쌀, 소금 등 난민들에겐 가장 필수적인 것들입니다. 이처럼 기본적인 식량이 난민들에게 제공될 수 있는 것은 각 기관에서 벌이고 있는 난민 구호 활동 덕분입니다. এই খাবারদারগুলো এগুলো তো পান করে মানে খাবারটা চালটা WFP ওয়ার্ল্ড ফুড প্রোগ্রাম সাপ্লাই হ্যাঁ আর ইউএনএইচসিআর এরা করে আর যেমন চালগুলো আমাদের ইয়ে দেওয়া হয় আমাদের ডেলিভারি অর্ডার RRC অফিস থেকে এখানে আমাদের ফুড গোডাউন থেকে এই চালগুলো সাপ্লাই পাওয়া যায় 쿠투팔롱 캠프의 미얀마 난민은 약 7천 명. 인근에 위치한 나야팔라 캠프의 난민까지 합하면 방글라데시 정부에서 관리하는 미얀마 난민은 약 2만 명이 넘습니다. 그들은 미얀마의 135개 소수민족 가운데 하나인 로힝기아인들로 미얀마의 소수민족 탄압 정책이 기승을 부리던 92년 그해 대부분 국경을 넘어 방글라데시로 도망왔습니다. 그중에 한 가족을 만나봤습니다. 93 তোমার বয়স কত বয়স কত বয়স 35 আচ্ছা বর্মান মাঝে স্যার দান সইল গায়রা সব পণ্য বেকিন জোর করি আছে গিয়া সরহার লয়ে যাবে স্যার সাজবাজ করে দেই জায়গা সম্পত্তি You can go there. 또 다른 로힝기아 난민의 집으로 들어가 봤습니다. 집이라고 해봤자 10평 남짓한 시멘트 바닥이 8식구 보금자리의 전부였습니다. 수십 년간 일군 생활터전을 미얀마 고향 땅에 그대로 둔 채 몸만 겨우 빠져나오던 7년 전 그날의 기억을 가족들은 잊을 수가 없습니다. কোনো সম্পদ আনতে পারে না শুধু একটা পরে সিঙ্গেল ড্রেস 볼품없는 가재 도구가 전쟁통 같던 그날의 기억을 그대로 말해주고 있습니다.
새우 양식업을 하던 이 로힝기아 가족이 미얀마에서 탈출한 것은 미얀마 군인들의 포갑 때문이었습니다. হ্যাঁ গোদা মানে ইসা মাছ প্রজেক্ট জায়গা জমি লেভেলে আচ্ছা তারপরে খুলিলে যাগই ও ফোর্স তোরা ফোর্স লেভেলে হাম করতে নিয়ে খুলিলে যাগই রামপুর আচ্ছা এড়ে দিল্লি যে 5 দিন রাখে 8 দিন রাখে তো এড়ে বহুত মোজ মরে গিয়ে গোদা ওই ফোর্স 미얀마의 폭정을 피해 방글라데시로 도망 온 지 6년. 어쩌면 그들은 미얀마로부터 영원히 추방당한 것인지도 모릅니다. 로힝기아. 그들은 대다수 불교를 믿는 미얀마의 다수민족과는 달리 이슬람을 믿는 소수민족입니다. 인구 200만에 불과하지만 그들은 이미 1000년 전 미얀마의 아라칸 지역에 거주하기 시작한 토착민들이었습니다. 하지만 지난 37년간 그들은 시민권 없이 외국인으로 분류된 채 인간 이하의 대접을 받으며 살아왔습니다. 1988년 미얀마의 군부 정권이 들어서면서 로힝기아인들의 비극은 더욱 심화됐습니다. 강제노동에 동원되거나 살인과 강간의 위험 속에 살아가던 로힝기아인들은 방글라데시로 통하는 나프강을 넘기 시작했습니다. 92년과 93년 사이 그들의 숫자는 무려 25만 명을 넘어섰습니다. 방글라데시 국경 지역엔 이들을 위한 난민촌 22곳이 만들어졌고 세 개의 이목이 로힝기아 난민들로 집중됐습니다. End of 92, that was the very beginning of 93, there was MSF France who started working over here, MSF France, and then came the MSF Holland, and then one by one the other NGOs like Save the Children Fund, they worked here, and then Concern is still working here, and there was another NGO, IIRO, International Relief Organization, they are working here, they are continuing still. 7년째 이 쿠투팔롱 캠프에서 꾸준히 활동하고 있는 한 NGO. 5살 미만 아이들의 치료를 전담하고 있는 의료기구입니다. 난민 캠프에서 태어난 아이들에겐 말라리아나 전염병의 위험이 늘 도사리고 있습니다. NGO의 도움 없이 그런 아이들의 건강이 정상적으로 유지될 수 없을 것입니다. 이곳 난민 캠프 아이들에게 이 같은 의료 혜택이 가능한 것은 7년째 꾸준히 활동해오고 있는 이런 NGO들의 활동이 있기 때문입니다. Those are born with less than 2.5 kg and also those are severely malnutrited. We usually indicate by weight for height. Those are less than 70%. We have a standard chart. Those are less than 70%. We admit them in this center. 하지만 NGO들의 활동으로 로힝기아 난민 문제가 모두 해결되는 것은 아닙니다. 이 문제를 관장하고 있는 UN 난민 고등 판무관이나 방글라데시와 미얀마 양 정부가 제시하는 해결책은 결국 이들의 본국 송환입니다. 인구 1억 4천 명의 가난한 나라인 방글라데시에서 로힝기아 난민 문제는 골칫거리일 수밖에 없습니다. এটা তো আমার হেড অফিসারের মতো না আমাদের একটা কথা মানবিক কারণে তাদেরকে এখানে আমাদের সরকার তাদেরকে রাখছে সাহায্য দিচ্ছে এবং যত তাড়াতাড়ি হলে তারা তাদের লোক তাদের নিজ দেশে চলে যাবে এটাই আমাদের সরকার এবং আমাদের জনগণ কামনা করে কারণ এদেরকে তো আমরা চিরে জিন্দে খাওয়াইতে পারবো না দেখতে পারবো না 지난 92년 이후 미얀마로 돌아간 난민은 23만 명. 그리고 마지막 남은 2만 1,000명 중에서 97년 2,600명, 98년 100명이 송환됐습니다. 그리고 올해 들어 48명의 로힝기아인들이 미얀마로 돌아갔습니다. 그런데 취재팀은 난민들이 은밀하게 건네온 편지들을 통해 새로운 사실을 발견할 수 있었습니다.
지난 4월 15일 오전 9시경 난민 12명을 태운 송환 차량이 국경 지역인 테크나프를 향하고 있었습니다. 송환 난민들을 인터뷰하기 위해 취재팀은 그 뒤를 쫓았습니다. 테크나프 송환소 앞에서 취재팀은 방글라데시 관계당국의 제지를 받았습니다. 송환은 서둘러 진행됐습니다. 편지에 쓰여진 얘기가 사실이라면 미얀마로 돌아가는 난민들은 그들의 의지와는 상관없이 나프강을 건넜을 것입니다. 난민들의 송환 문제를 좀 더 정확하게 파악하기 위해 취재팀은 난민들의 지도부를 만나보기로 했습니다. 지도부의 은신처를 알고 있는 한 로힝기아인을 취재 차량에 태울 수 있었습니다. 그의 안내에 따라 도착한 곳은 난민 캠프에서 2시간 거리 떨어진 콕스바자르 도심의 한 가정집이었습니다. 방글라데시의 중산층에 해당하는 이 가정집은 난민 지도부의 은신처였습니다. 로힝기아 난민 민족회의 의장 압둘 하쉼. 그는 97년 강제 송환에 반대하는 3개월 단식 농성을 조직했다는 이유로 경찰의 추적을 받고 있었습니다. 그의 은신처는 한 인권운동가의 도움으로 제공되고 있었습니다. যারা এরা বলতে চায় তাদের তো বিভিন্ন যারা নাকি ইয়াং ছেলে পেলে আছে তাদেরকে জেলখানায় পাঠায় বিভিন্ন কজ দিয়ে বিভিন্ন মামলা দিয়ে জেলখানায় পাঠাচ্ছে সেভাবে আমার কাছে লিস্ট আসছে এবং মহিলাদের যারা প্রেগন্যান্ট মহিলা তারাও যদি কোনো কিছু বলে এবং অন্য মহিলারা যদি কোনো কিছু বলে তাদের পিঠে লাশ করে হ্যাঁ তো এটা উচিত না আমি নিজে গিয়ে দেখে আসছি সেটা 난민 캠프에서 벌어지고 있는 강제 송환은 많은 인권단체들에 의해 문제 제기를 받고 있습니다. 96년 이후 또 한 차례 방글라데시로 넘어온 로힝기아인 15만 명을 포함해 지금까지 방글라데시에 와 있는 로힝기아인은 100만 명이 넘습니다. 로힝기아인들의 미얀마 탈주가 여전히 계속되고 있는 것입니다. 1993 ইংরেজি সালে ক্যাম্প বাংলাদেশ ক্যাম্প থেকে যারা প্রত্যাবাসন হয়েছিল এরা প্রায় 1.5 লাখের মতো বাংলাদেশে আবার অনুপ্রবেশ করেছে। তখন বর্তমানে যারা 21,000 রিফিউজি আছে এরা বলতেছে যারা প্রত্যাবাসন হয়ে বর্মা চলে গেছে এরা আবার যাওয়ার সাথে সাথে চলে আসে। আমরাও গেলে ঠিক এভাবে আমাদের আবার এদের মতো আসতে হবে, কিন্তু আমরা তা চাই না। আমরা চিরস্থায়ী সমাধান নিয়ে বার্মাতে ফেরত যেতে চাই। তখন বাংলাদেশ সরকার এগুলো শুনে নেই। 96년 이후 또다시 방글라데시로 넘어온 로힝기아인들을 만나기 위해 콕스바자르의 한 빈민가를 찾았습니다. এই টোটালি আছে কতজন আছে এই কলোনিতে? এই দুই কলোনিতে দুই কলোনিতে প্রায় থাকবে প্রায় 100 মতো থাকবে। হ্যাঁ 100 মতো থাকবে ইফেক মিয়ান। জি 100 মতো থাকবে। আর বিভিন্ন অন্য কলোনি আছে, তো এরকম কলোনি আছে আর 이런 또 같은 더 있어요. কলোনি আছে। 방글라데시의 한 지방 도시의 가난한 동네에서 96년 이후 도망온 로힝기아인 700명이 살고 있었습니다. 방글라데시 정부에선 이들이 경제적인 이유로 국경을 넘은 불법 체류자라고 애써 주장하고 있지만 그들의 미얀마 탈주에는 여전히 필사적인 이유가 있었습니다. 마을의 부녀자들이 정기적으로 모이는 자리에서 로힝기아 여인들의 쌓였던 울분이 터져나옵니다. 이젠 마을의 많은 수를 차지하게 된 로힝기아인들을 마을의 부녀자회가 나서서 도움을 주고 있습니다.
তাদেরকে মনে করেন যে আমরা এই ধরনের সহযোগিতা করি যে তাদের মনে করেন যে সাংসারিক জটিলতা আছে বা ঝগড়াঝাটি তাদের ভিতরেই, আমাদের বাংলাদেশিরা যে তাদেরকে কোনো কিছু করছে এমন কোনো কিছু না। এবং আমাদের বাংলাদেশিরা তাদের হয়তো টাকা পয়সা না দিয়ে পারলেও বাড়ি দিয়ে ঘর দিয়ে তাদেরকে সাহায্য করছে এবং তাদের কথা দিয়ে হলেও তাদেরকে সান্ত্বনা দিচ্ছে। এবং মনে করেন যে এদের ভিতরে কোনো একটা জটিলতা হয়েছে বা কোনো অসুখ বিসুখ, তারা হয়তো টাকার অভাবে হসপিটাল নিতে পারছে না, আমরা সাহায্য সহযোগিতা করে তারপর আমরা ওইখানে নিয়ে যাচ্ছি। এদেরকে আমরা এভাবে চেষ্টা করছি যেভাবে এরা বাঁচতে পারে, এভাবে আমরা এদেরকে চেষ্টা করছি। 이 가난한 마을의 방글라데시인들이 로힝기아인들과 함께 정겹게 살아가는 모습은 그것뿐만이 아닙니다. 가난한 아이들을 위한 이슬람 학교. 이 학교의 전체 학생 500명 중에서 로힝기아 학생들이 350명을 차지하고 있습니다. 학교에선 집집마다 조금씩 쌀을 거두어 아이들을 무료로 가르치고 있습니다. 대다수 불교를 믿는 미얀마에선 꿈도 꿀 수 없는 일들입니다. কুল্লু মুসলিমিন ইখওয়া, প্রত্যেক মুসলমান একজন একের ভাই। আমরা সেই রকম ভাইয়ের মতো একসাথে এক পরিবারের মতো বসবাস করি এখানে। 지난 96년 이후 이 마을에 하나둘씩 모여든 로힝기아인들. 그들을 돕는 이는 정작 관계 당국이 아닌 가난한 마을의 가난한 방글라데시인들이었습니다. 지난 96년 또다시 미얀마를 탈주한 로힝기아인들을 포함해 무려 100만 명이 넘는 난민들이 이처럼 방글라데시의 곳곳에서 살아가고 있었습니다. 그들은 여전히 지금도 미얀마 군부의 폭정에 시달리고 있다고 증언했습니다. বেড়ান গেলে কই বিরিয়ানি হাটে রাতে তা রাতে আই হাটে ধরে গুলি মারি লেদা কই গুলি লেদা কই না করিয়া শরীর মারে আডে বাংলাদেশ মুসলমান দেশ বিরি যাইছি এই জায়গা পরে আর বাবুগা মারবে লাগে আর বাবুগা কুলি যায় কুলি লগিয়ে দেড়ে আর তোয়ে লন্ন ভা লজ্জাটা না আর বাবুর ভাই বাঁধি লই যায় আর করে গুলির তলে গিয়ে আর নয় তারাং লগে দে তারাং তো না রানা ফারজ এ দরে তাই সিদ্দির বাদ ইনান আল্লাহ ইস্তাফায়ারে জাগার ওরকে বারমান দেশটা দিয়ে রে নিজের দেশটা দিয়ে হনা অন্য দেশে তাইদের মরন ইস্তাফায়ারে জাগার ওর দেশ দি 마을에서 알게 된 로힝기아 여인 로베다. 그녀는 미얀마 군인들의 폭력으로 허리를 다친 남편 대신 방글라데시 거리에서 구걸하는 일로 생계를 책임지고 있습니다. 로베다 씨가 구걸해서 버는 돈은 하루에 50다카, 우리나라 돈으로 1,000원에 불과합니다. 턱없이 부족한 그 돈으로 12가족의 하루 끼니를 근근히 이어가고 있습니다. 2달치 밀린 집세 때문에 언제 거리로 나앉을지도 모르는 일입니다. 막막하기만 한 가족의 미래 앞에 미얀마에 두고 온 기름진 땅과 생활터전이 눈에 밟힙니다. 미얀마 군인들에 의해 끌려가 생사마저 알 수 없는 남편 생각에 로베다 씨의 시어머니는 늘 슬픔에 젖어 있습니다. 60평생을 살아온 고향 땅을 등지고 남의 나라에서 구걸하며 살아가야 하는 가족의 현실 앞에서 로힝기아인들의 미래는 보이지 않습니다. 함께 도망 나오지 못한 남편의 생사가 걱정되지만 그나마 다른 가족들이 무사히 미얀마를 탈출한 것으로도 60 노모는 안도할 뿐입니다. kulniede duma murgul horachi danno dikida te duma da ara khotto baydin khwano khotto bishi bayya kwandi sanji bishi
ইয়া নাকনা গিয়ে দিয়ে 우리 사이타마 버밤마리 무 취재팀은 로힝기아 난민들이 수용돼 있는 쿠투팔롱 캠프를 다시 찾았습니다. 로힝기아 난민들은 취재팀의 카메라 앞에 하나둘씩 모여들기 시작했습니다. 그리곤 그 중에 한 사람을 카메라 앞에 내세웠습니다. 그는 97년 강제 송환에 반대하며 시위를 벌이다 눈을 다쳐 실명한 로힝기아인이었습니다. 로힝기아 난민들은 취재팀에게 그들의 슬픈 역사를 들려주고 싶어 했습니다. 그의 노래가 그 이야기를 대신해 주었습니다. হারা কইলাম আমরা আবার মকবর মার বাইন্দালি বাংলাদেশত আবারই জরতি কইলাম বাইন্দা গর ফেলি গুড়া গুড়া দুধের জাদু সাই রইয়ে খবরতন আইরে বাম্মা হড়ে জোর গই আরে বর্মার মেডিত পেলি ও বাংলাদেশত আবারই জরতি কইলাম বাইন্দা গর পেলি